สั่น มีขากล้อง เลี้ยงกิน มาฮอดเมืองเลย กินข้าวปุ้นฮ้อนท่าแนว คือนั่งใหญ่กันแท้สิ หาข้าวเขากินกันแนวเลย แต่ว่าเผ็ดบักคัก แต่ว่ามันเป็นข้าวปุ้นน้ำแจ่ว เพิ่นให้เส้นข้าวปุ้นหลายหลาย ข้าวปุ้นฮ้อนบีบสด แต่ว่าน้ำแจ่วบ่พอเส้นข้าวปุ้น เส้นเหนียวเหนียว แซ่บปะ แซ่บ ผักเผ็ด ก็มีตำดองแดงของไอ้บี้ เจ้าได้หยัง ก๋วยจั๊บ ผู้สาวแซวแล้วมาหันยืนร้านก๋วยจั๊บ แซวว่า ผู้บอกงามเนาะ สาวลาวคือ แซวว่าจังได๋ โอ้ ผู้บ่าวหมอลำเพิ่นว่า ข้อยก็เลยหลับตาปิ๊บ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 ใส่ เป็นหยัง ส่งซิก มันไม่โกงเข้าตาสิ ส่งซิกใส่แล้วนะ ว่า แลงเจอกันเด้อครับ หลังฮ้านเด้อว่าเนี่ย แล้วก็ยิ้มใส่บาดหนึ่ง กอดสาวดองงับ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 เลย หล่อครับ ตะลึงในความหล่อข่อย เฮ็ด เบิ่งเขาอันนี้ เพราะว่าใส่มือน่ะสิถนัดกว่า มันก็เสียตาแล้วเนาะ เฮ็ด เดี๋ยวสันเขาแรงหยังหญิง ร้อนๆ มีพายด้วย ผักกันจอง น่ะ เนาะ เส้นมาหลายกว่าน้ำนึง อ๋อ พอดีละ โอ้โห อะไรนั่นน่ะ ไม่บอกหรอก นี่ไง เด้า เด้า เด้าทับใบสีชัยเร็ว นายดิ มาพี่น้อง นายเอี่ยเจ้าของ แซ่บๆ นำกัน นายเอี่ย โอ้ย ปากแม่มันด่าไก่ ย่างไอ้วี่เราดูดข้าวปุ้นไหม ที่ยังด่าไก่ ย่างหยุ่ม บุ๊บบุ๊บบุ๊บเนี่ย